าะแบบเพียวๆ อาจารย์คนแรกเลย เอา คนแรกคือ ส.แทรกเตอร์ อาจารย์สม ส.แทรกเตอร์ แม่น ภายในเดือนนี้ให้มันได้ 30 บั้ง ได้เอาหัวหมูไปถวายแล้วหกบั้งรวด หลายสุด 455 บั้งสุดท้ายได้ 402 วิ โอ้ หลายเลยครับ ประมาณ 60-70 บั้งอยู่แล้วมั้ง ไม้หัวลิง ครับ บ่ขึ้นกับคนนี้แล้วครับ มันหมานนะ ครับ สวัสดีครับ โดมออนซอนเดย์นะครับ มื้อนี้นะครับ พามารีวิว มาเยี่ยมค่ายอีกหนึ่งค่ายนะครับ ที่อยู่บ้านผักขะนะครับ นั่นคือค่ายของทัพหลวง เข้าไปเบิ่งกันเลยครับ กำลังทำงานอยู่เลยนะ สวัสดีครับ นี่นะครับ เสี่ยเทพนะครับ เทพทัพหลวง เทพทัพหลวงนะ สำหรับปีนี้เป็นไงเสี่ย เริ่มทำการอัดไปแล้วจักบั้ง ประมาณ 10 บั้ง 10 บั้งแล้ว ครับ 10 บั้ง ปีนี้เขาใส่มือของอิหยังเป็นหลักเลยปีนี้ ปีนี้ใส่ของ 3A 3A ล้วน ๆ ครับ 3A ล้วน โอ้ ชุดแรกสิอัดสต็อกไว้หลายปานใดนี่ คือว่าอัดไปเรื่อย ๆ อัดไปเรื่อยๆ ก็ว่าสัก 30 บั้ง คิดว่าสิอัดไว้สัก 30 บั้งก่อน 30 บั้ง ก่อนสิได้เริ่มออก แม่นครับ ภายในเดือนนี้ให้มันได้ 30 บั้ง ภายในเดือนมีนานี่ล่ะ แม่นครับ เขาสิเริ่มจูดประมาณ ประมาณเมษา เมษา อ่ะ นะครับ ทีมงานก็กำลังทำงานอยู่ แม่นครับ ปิดมื้อนี้ก็อัดคาบอกอยู่ ครับ บอกใกล้สิแล้วแล้ว เดี๋ยวสิพาไปเบิ่งอยู่เนาะ แหมแล้ว ไปเบิ่งลำโตของบอกของทัพหลวง ครับผม ปีนี้คือสิฮู้ใจบอกเจ้าของแล้วเนาะ ฮู้ครับ ปีกายก็มันใหม่เนาะ มันใหม่ แต่ว่าข้ามฝั่งไปพุ้นเป็นไง ฝั่งเขมร โอ้ย ได้เอาหัวหมูไปถวายแล้ว สถิติสูงสุดเลย หกบั้งรวด หกบั้งซ้อน แม่น หกบั้ง โอ้ย เหยียดจริงนิ่ง จริงนิ่ง หลักสี่ล้วน ๆ แม่น มีแต่สี่กว่าเลย มีแต่สี่กว่าๆ แม่น โอ้ย หลายสุด 455 ว่าบั้งหนึ่ง ปีที่แล้ว แม่น 455 อยู่เขมร ปิดท้ายอัน บั้งสุดท้ายได้ 402 วิบ่ ปิดท้ายของเขมร แม่น สถิติปีกายเฮานี่ เฮาจูดจักบั้ง เฮาเฮ็ดทั้งหมด โอ้ หลายเลยครับ ประมาณ 60-70 บั้งอยู่แล้วมั้ง ประมาณจัก 70 บั้งเนาะ แม่น เพราะว่าเขมรพร้อมเด้ แม่น รวมหมดนั่นน่ะ 70 บั้ง ปีนี้ก็สิตั้งเป้า โอ้ ปีสิบ่ 800 พุ้นบ่ปีนี้ คิดว่า บ่ถึงดอก ถ่าน แต่ว่าถ่านเนาะ ปีกายนี่ถ่านเบิด จะได้ซื้อถ่านเด้ ของเฮาทัพหลวงเฮาใส่ไม้หยังเป็นหลัก ไม้หัวลิง ไม้หัวลิง เสี่ยเทพนี่ยังไปฝึกเรียนวิชาหม้องฟืนหม้องไฟจากอาจารย์ไหนนี่ อาจารย์คนแรกเลย เอา คนแรกคือ ส.แทรกเตอร์ อาจารย์สม ส.แทรกเตอร์ แม่น ซุมื้อนี่ครับ ไป 2 ปีแล้วเด้ที่ว่าไปขึ้นครูทุกปีทุกปี โอ้ ไปขึ้นครูกับอาจารย์สมอยู่ แม่น ปีนี้ก็จะไปอีก ไปไหว้นะ เพราะมันไปขึ้น ไปไหว้ คือไปหาครูบาอาจารย์เฮาหั่นล่ะ เพื่อนฝุ่นไม่ออก ไปไหว้เอากำลังใจ เป็นสิริมงคลแต่ของนำ เพื่อที่ติดต่อสู่ในฤดูกาลแต่ละปีแต่ละปีไปเนาะ แม่นครับ ปีกายนี่มันบ่ขึ้นหลายเนาะ กลับไปไหว้ลาวเด้ แล้วค่อย แม่น แล้วก็กลับมาใส่เหล็กเก่าลาว มันขึ้นดีเด้ หลังๆมา บัดนี้เฮาเป็นหม้อไฟจักเหล็ก ของ สี่เหล็ก ของเฮาสี่เหล็ก กลับมาใส่สี่เหล็กหมดแล้วเนาะ ฉบับเดียวกันเบิดปานธาตุ ส่วนใหญ่เป็นสี่เหล็ก เดี๋ยวมื้อนี้สิให้อันลองขี่มือขี่เจียให้เบิ่งอยู่เด้อ ได้ครับ ได้ ฝากติดตามนะครับ ทัพหลวงนะครับ ปีนี้ครับ มันหมานนะ นี่ เม็ดใหญ่มันอยากนั่นไง ไปครับ เดี๋ยวเสี่ยเทพสิพาไปลองมือลำโตแบบผสมแล้วใหม่ๆ นะ สิเป็นจั่งใด ไปเบิ่ง นี่ผสมแล้วใหม่ๆ ที่ออกจากกะละมังเลยเด้นี่ เบิ่งความแฮงความดุดันของเขา อุ้ย เนื้อแท้วะ เนื้อเนาะ แต่บัดยามแทะออกมาแล้ว ใครที่ท้องจั่งว่าอัน มันคือแฮง บัดจั่งซี้มันคือก่อยแล้ววะ บ่ อันนั้นแหละ บัดอัดเข้าไปแล้ว เอาออกมา มันคือแฮงขึ้นกว่าเก่า เห็นบ่ ความแน่นเด้ มันเนื้ออยู่นี่ เนื้อ อ่ะ นี่คือมือลำโตของทัพหลวง คอ คอ แล้วเบิ่งมือคอ ตัวนี้เพิ่นได้ผสมสองบั้งไว้เด้ คอเพียวๆ นี่คอเพียวๆ จั่งซี้ล่ะ ผสมอันนั้นไป ผสมทางสามไปคือ ปีที่แล้วนี่ถือว่ามีปัญหาเรื่องคออยู่เลย อาจารย์เทพ เขาเดียว เดี๋ยวมาเบิ่งปีนี้ครับ คอของทัพหลวง คอแบบเพียวๆ นะ คอแบบเพียวๆ เด้อ บ่ทันได้ผสม คอแบบเพียวๆ โอ้ย โอ้ แล่นดีขนาดละ แล่นแล่นอยู่เนี่ย โอ้ย ว่าพญานาค นี่นะครับ นี่คือคอของทัพหลวง ต้องผสมอีหยังอีกเกาะ ท้องบั้ง ผสมท้องบั้งอีก แม่น อันนี้คือคอเพียว ๆ ห้าถุง ห้าถุงก็เฮาสิใส่ท้องบั้งอีกโลนึง มันสิแล่นดีกว่านี้อีก มาบินบ่คอนี่ บ่ 3A คอกับ 3A กัน แม่น โอ้ คอทัพหลวงนะครับ นี่ ขนาดยังบ่ทันได้สมบูรณ์แบบนะ ตะกี้ก็ใส่มาวินละ ก็เลยว่า แปลง แต่งเอา ดัดแปลงมาเป็นของสูตรของเจ้าของ แม่น ใส่คอของ 3A นะ ติดตามเด้อนะครับ ครับผม เบิ่งลำโต เบิ่งคอ เบิ่งหยังแล้ว เดี๋ยวสิพาไปเบิ่งบั้งไฟกำลังออกจากบล็อก ปองแปงปองแปงอยู่นั่น ครับ เอา เดี๋ยวมาเบิ่งลำโตทัพหลวง เดี๋ยวจะออกจากบล็อกแล้ว เอาออกซอยหนึ่งบ่ เอ้ย สองคนเขาออกได้อยู่ สองคนนี่ บอกว่าแต่เพิ่นว่าย้านเอาออกบ่ได้ ได้ละ ผมแล้วเราได้ยังจะสั่ง ยังจะสั่งกิโล เจ็ดถุงกะละมัง บั้งหนึ่ง เอา เอาไว้ให้กระแทกไว้ก่อน มันจะมีช่วงมัน เบาเด้อ อย่าดึงเด้อ เบาๆ เบา ยกตา ไป มาแบกอยู่สามตัว มาแบกสิ เออ มาแบกสิไว้ มา เอาเรียกไปสิล่ะ ห้องบ่ดิ ห้องบ่ดิ ไปว่า มันเดียวไปว่า ไปออกสองคนเลยอยู่ ผมอยู่ใต้ คือใครที่ผม ออกแล้วบ่ หลบกัน หลบกัน ไง โอ้ ออกนะ ไม่ตัด เอ้า ขาไปแล้วบ่ ไปแล้ว ไป เรียบร้อย หัวงามบ่มัน นี่คือลำตัวของทัพหลวงนะครับ ทัพหลวง ปกติก็ ตามปานนี้ล่ะ เออ งานปกติ สีแดงแรงฤทธิ์ เอาละครับ นี่คือค่ายของทัพหลวงนะครับ ก็อย่าลืมนะครับ ติดตามผลงานของทัพหลวง เทพทัพหลวง มันๆ นะ ว้า มันหมานนะ